పాలు అభిషేకం అయిన తర్వాత స్వామి యొక్క రూపం ఇది. పెరుగు అభిషేకం అయిన తర్వాత స్వామివారి యొక్క రూపం. यागिचालादियागि च नमस्य श्यागि च फेन्यागि च नमस्य गत्यागि च प्रवाहियागि च नमैरिण्यागि च प्रपथ्यागि च नमः किगोंसिलागि च शयनागि च नमः कवर्दिने च पुलस्तरे च नमो गोष्ठ्यागि च गृह्यागि च नमस्तल्व्यागि च गेह्यागि च नमः काट्यागि च गह्वरेष्ठागि च नमो हृदय्यागि च निवेश्यागि च नमः पागुंसव्यागि च राजस्यागि च नमः सृष्टियागि च हरित्यागि च నమో లోప్యాగి చోలుప్యాగి చ నమ. ఇది నెయ్యి అయిన తర్వాత స్వామివారి గ్రీవాశ్రీకంఠా శర్వాద క్షమాచరా నీలగ్రీవాశ్రుతికంఠాదివకముద్రా ఉపసృతా ఏ వృక్షేషు సస్పింజరా నీలగ్రీవా విలోహితా ఏ భూతానామధిపతచో విధికాతక్కబర్దినः ఏ అన్నేషు వివిధ్యంతి పాత్రేషు వదోజనానూయే పథాం మధురక్షకాయిలమృదాయవ్యుతः ఏతేర్థాని ప్రచరంతి సృకావంతో నిషంగిణः ఏతావంతశ్చ భూయాగంసశ్చ దిశో రుద్రావితస్థిరే తేషాగం సహస్రయోజనే వసన్వాని తన్మసీ నమో రుద్రేభ్యో ఏ పృథివ్యాం ఏ అంతరిక్షే దివిజేషామన్నం వాతో పురుషమిషవస్తేభ్యో దశ ప్రాచేర్దశ దక్షిణ దశ ప్రతీచేర్దశోదీచేర్దశోర్ధ్వాస్తేభ్యో నమస్తే నో మృడయంతు తేజన్ విష్మో యశ్చ నో ద్వేష్టితం భోజంభే తథామి త్ర్యంబకం విరామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాన్ మృత్యోర్ముక్షీయమామృతాత్. यो रुद्रो अग्नौ यो अप्सुयवोषधीशयो रुद्रो विश्वा भवना विवेश తస్మై రుద్రాయ నమో అస్తు. వంశ తేనె అభిషేకం అయిన తర్వాత స్వామివారి యొక్క చిద్రూపం. పరివంచతే స్థాయూనాం పతజే నమో నమో నిచేరవే పరిచరాజారణ్యానాం పతజే నమో నమః జిఘాగం సద్భ్యో ముష్ణదాం పతజే నమో నమో శిమద్భ్యో నక్తంజరద్భ్య ప్రకృంతానాం పతయే నమో నమో ఉష్ణీషిణే గిరిజరాజకలుంచానాం పతజే నమో నమ ఇషుమద్భ్యో ధన్వావిభ్యశ్చ ఓ నమో నమ ఆతన్వానేభ్య ప్రతితధానేభ్యశ్చ ఓ నమో నమ ఆయच्छద్భ్యో విసృజద్భ్యశ్చ ఓ నమో నమోష్యద్భ్యో విద్యభ్యశ్చ వో నమో నమ ఆశీనేభ్యశ్చ యానేభ్యశ్చ వో నమో నమః స్వవద్భ్యో జాగ్రద్భ్యశ్చ ఓ నమో నమస్తిష్టద్భ్యో దావద్భ్యశ్చ వో నమో నమః శవాభ్యः శవాపతిభ్యశ్చ ఓ నమో నమో అశ్వేభ్యో అశ్వపతిభ్యశ్చ ఓ నమః. శ్రీ ఉమాచంద్రమౌళీశ్వర స్వామి వారి యొక్క రూపం పంచదార అభిషేకం అయిన తర్వాత భ్యశ్చ ఓ నమో నమస్తక్షభ్యో రథగారేభ్యశ్చ ఓ నమో నమః కులాలేభ్యः కర్మారేభ్యశ్చ ఓ నమో నమః పుంజిష్టేభ్యో నిషాదేభ్యశ్చ ఓ నమో నమ ఇషుభ్యో ధన్వకృద్భ్యశ్చ ఓ నమో నమో మృగజుభ్యः స్వనిభ్యశ్చ ఓ నమో నమः స్వభ్య శ్వపదిభ్యశ్చ ఓ నమః. ద్రాక్షఫలరసాభిషేకం అయిన తర్వాత స్వామివారి యొక్క రూపం. ప్రయోజనే వసన్వాని తన్మసీ నమో రుద్రేభ్యో ఏ పృథివ్యాం ఏ అంతరిక్షే దివ్యేషామన్నం వాతో పురుషమిషవస్తేభ్యో దశ ప్రాచేర్దశ దక్షిణా దశ ప్రతీచేర్దశోదీచేర్దశోర్ధ్వాస్తేభ్యో నమస్తే నో మృడయంతు తేయన్ విష్మో యశ్చ నో ద్వేష్టితం భోజంభే తథామి త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాన్ మృత్యోర్ముక్షీయమామృతాత్. यो रुद्रो अग्नौ यो अप्सुयवोषधीशयो रुद्रो विश्वा भवना विवेश तस्मै रुद्राय नमो अस्तु. शान्तिः गौरीमिमागि सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा పరమే వ్యోమన్. ఓం శాంతి శాంతి శాంతి. రుద్రం అయిన తర్వాత స్వామివారి యొక్క చిన్మయ రూపం.